휴식이 되어야 하는 잠자리. 하지만 시끄러운 코골이, 숨이 컥컥 막히는 수면 무호흡, 방해받는 수면. 코골이와 수면 무호흡은 치료가 필요한 질환입니다. 더 이상 참지 말고 코어덴트를 사용하세요. 국내 특허 등록, 한국의료기기 안전정보원 의료기기 인증, 구강삽입형 기도 확장기, 수면 중 발생하는 코골이 및 수면 무호흡증을 완화 및 경감시켜주는 의료기기, 상하과 하악 동시에 착용하는 마우스피스 형태로 자기 전 간편하게 물어서 사용, 하악턱 위치를 앞쪽으로 전진시키며 수면 중 기도부로 늘어진 연조직을 앞으로 견인, 폐쇄된 기도를 확장, 공기 흐름을 원활하게 하여 코골이 및 수면 무호흡을 개선합니다. 구강 구조에 맞게 수면 무호흡 정도에 따라 특허 기술이 적용된 기능으로 적응 정도에 따라 하악 전진량을 단계적으로 조절하는 자가 맞춤형. 사용 초보자도 편안하게 낮은 단계부터 6단계 전진량으로 어렵지 않게 기기에 적응할 수 있습니다. 형상 기억 소재를 사용하여 한 번 체득하면 매일 간편하게, 휴대가 간편하여 다양한 장소, 시간에 사용 가능. 코골이, 수면 무호흡으로 고통받는 잠자리는 이젠 안녕. 코어덴트.